గీతా క్లాస్లో 14వ రోజు. గుణత్రయ విభాగ యోగం. ఇందులో ప్రకృతిలో ఉన్న 3 గుణాలు, సత్వరజస్తమో గుణాలు, అవి ఈరోజు చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. గుణత్రయ విభాగ యోగము అంటే 3 గుణాలు. గుణత్రయ అంటే 3 గుణాలు. 3 గుణాల విభాగ యోగం అంటే సత్వరజస్తమో గుణాలు. వీటి గురించి మొదటి నుంచి చెప్పుకుంటూనే ఉన్నాము. ఈరోజు ఇంకా వివరంగా ఈ గుణాల గురించి ఇక్కడ ఈ అధ్యాయంలో చూస్తాము. మొట్టమొదటిగా భగవాను వాచ్తో ప్రారంభం. అయితే జ్ఞానయోగంలో ఉన్నాము. ఇప్పుడు 13వ అధ్యాయం నుంచి 18 వరకు జ్ఞానయోగం అని చెప్పుకున్నాం. నిన్న క్షేత్రజ్ఞ విభాగ యోగం చూసాము. సో అందులో అర్జునుడు 6 ప్రశ్నలు వేశాడు. క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, తర్వాత ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, జ్ఞానము అంటే ఏమిటి, జ్ఞేయము అంటే ఏమిటి అని చెప్పి. సో క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, ఎవరైనా ఈ 6 ప్రశ్నల్లో దేనికైనా సమాధానం తెలిస్తే గుర్తుంటే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు మనం కొన్ని విషయాలు ఈలోపు ఈ శ్లోకం చూద్దాము. సో ప్రశ్నలు ఏమిటో మళ్ళీ గుర్తు చేస్తాను. క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, జ్ఞానము అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి. ఈ 6 ప్రశ్నలు నిన్న అర్జునుడు అడగడం, భగవంతుడు సమాధానం చెప్పడం చూసాం. ఎక్కువ డీటెయిల్డ్గా క్షేత్రము, క్షేత్రజ్ఞుడు, తర్వాత గురించి జ్ఞేయము అంటే భగవంతుడి గమ్య జ్ఞానానికి సరే జ్ఞేయం అన్నదానికి కూడా కొంత చూసాము. అన్ని ఆన్సర్స్ చూసాం. డీటెయిల్డ్ ఆన్సర్స్ ఇంకా కొన్ని ఉన్నాయి. బట్ మీకు ఏది గుర్తున్నా సరే ఈ 6 ప్రశ్నల్లో సమాధానాలు మీరు చాట్ బాక్స్లో టైప్ చేయొచ్చు. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం యితో గతాః. పరం భూయ ప్రవక్ష్యామి, దివ్యమైనది తిరిగి చెప్తాను. ఏది? జ్ఞానానాం జ్ఞానముత్తమం, అన్ని జ్ఞానాల్లోకి ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని నీకు మళ్ళీ వివరిస్తాను. యజ్ఞాత్వా, ఇది తెలుసుకున్న తర్వాత, మునయః సర్వే, మునులందరూ కూడా పరాం సిద్ధిం ఇతో గతాః, పరమసిద్ధత్వాన్ని ఈ విధంగా పొందారు అని చెప్తున్నారు. సో ఇప్పుడు ఏ జ్ఞానం అయితే తెలుసుకుని మునులందరూ కూడా అత్యున్నత పరిపూర్ణతను పొందారో ఆ ఉత్తమమైన దివ్య జ్ఞానాన్ని నీకు మళ్ళీ తిరిగి ఇప్పుడు వివరిస్తాను, విను
అని చెప్పి భగవంతుడు అంటున్నారు. సో ఏ జ్ఞానమైతే విని మునులందరూ అత్యున్నత పరిపూర్ణతను పొందారో అలాంటి జ్ఞానాలన్నిట్లోకి ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని నీకిప్పుడు తిరిగి వివరిస్తాను. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేऽపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళందరూ కూడా నా సాధర్మ్యాన్ని నా సాధర్మ్యానికే వస్తారు. అంటే నా నా దివ్యధామానికే వస్తారు ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయించారో. సర్గేపిను అంటే భగవంతుడి దగ్గరికి వెళ్ళారు అంటే ఆయన దివ్యధామానికి, దాని అర్థం ఏమిటి ఇక్కడ చెప్తున్నారు. సర్గేపినోపజాయంతే అంటే సృష్టి సమయంలో ఉపజాయంతే వాళ్ళు జన్మించరు. ప్రళయేన ప్రళయంలో నా వ్యధంతి చ మరియు అంటే మరియు నా వ్యధంతి అంటే వ్యధ చెందరు అని చెప్తున్నారు. సో ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళు నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరులైన వాళ్ళు సృష్టి సమయంలో మళ్ళీ జన్మించరు, లేదా ప్రళయ సమయంలో మళ్ళీ నాశనం కావడం అనేది కూడా ఉండదు. ఎందుకంటే జన్మించడమే ఉండదు కాబట్టి. అంటే ఏమిటి జన్మించరు అంటే? వాళ్ళు జన్మించకుండా ఎక్కడ ఉంటారంటే భగవంతుడి దగ్గరే ఉంటారు. ఆ స్థితిలో ఆ స్థితికి రాగలిగిన వాళ్ళు, ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళు. సో భగవత్ సామ్రాజ్యం అని చెప్తున్నారు కదా, అందుకని ఇక్కడ భగవంతుడి యొక్క ఆ పరంధామాన్ని, దివ్యధామాన్ని ఇక్కడ చూపిస్తున్నారు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో భరత కుమార, బ్రహ్మం అని పిలువబడే మహత్తత్వమే ఈ పుట్టుకకు కారణం. మనం మహత్తత్వాన్ని గోలోక చార్ట్లో చూసాం. ఏది మనం ఇక్కడ గర్భోదక సాయి విష్ణువుని చూస్తున్నాం. మరి ఆయన నాభి నుంచి బ్రహ్మదేవుడు, ఆ తర్వాత మిగిలిన 14 లోకాలు బ్రహ్మలోకంతో సహా 14 లోకాలు రావడం మనం చూసాం గోలోక చాట్లో. అయితే ఈ మొత్తం కూడా మళ్ళీ ఈ 14 లోకాల్లో క్షీరోదక సాయి విష్ణువుగా భగవంతుడు విస్తరించి ఉన్నారు, లక్ష్మీదేవితో సహా పాల సముద్రంలో శ్వేతదీపంలో అని చూసాం. ఆయనే ఆ క్షీరోదక సాయి విష్ణు పరమాత్మ రూపంలో ఈ 14 లోకాల్లో ఉన్న అందరిలోనూ ఉన్నారు అని చెప్పి చూసాం. సో అయితే గర్భోదక సాయి విష్ణు నాభి నుంచి 14 లోకాలు వస్తే అందరిలోనూ పరమాత్మ రూపంగా ఉన్నది క్షీరోదక సాయి విష్ణు. సో ఈ గర్భోదక సాయి విష్ణు ఇవన్నీ కూడా ఎక్కడి నుంచి పుట్టాయి అంటే మహత్తత్వం ఎక్కడి నుంచి పుట్టింది అంటే కారణోదక సాయి విష్ణు, ఆయన భగవంతుడి యొక్క మొట్టమొదటి విస్తరణ. కారణోదక, ఇవన్నీ పురుషావతారాలు అంటారు వీటిని. సో ఈ కారణం అంటే భగవంతుడి యొక్క అవతారాలు. ఈ కారణోదక సాయి విష్ణు ఆయన కారణ సముద్రంలో ఉంటూ ఆయన శ్వాస వదిలినప్పుడు ఈ విశ్వాలన్నీ కూడా పుడతాయని, ఆయన శ్వాస లోపలికి తీసుకున్నప్పుడు అన్నీ కూడా విలీనం అవుతాయి అని చూసాం. సో ఆయన నుండి ఈ మహత్తత్వం పుట్టింది. ఈ మహత్తత్వం నుంచి బ్రహ్మం అని పిలువబడే ఈ మహత్తత్వం ఇదే పుట్టుకకు కారణం అని చెప్తున్నారు. తస్మిన్ గర్భం దధామ్యహం, దాని యొక్క ఈ మహత్తత్వంలో అన్ని ప్రాణులు కూడా సంభవ సర్వభూతానం, అన్ని ప్రాణుల జననము సాధ్యం చేసేటట్లుగా దాంట్లో బీజం దధామ్యహం, తస్మిన్ గర్భం దధామ్యహం, దానిలో నేనే బీజ ప్రదానం చేస్తాను. సో ఈ మహత్తత్వమే పుట్టుక కారణం. అన్ని ప్రాణులు కూడా వాటి జననం సాధ్యమయ్యే విధంగా ఈ బ్రహ్మతత్వంలో, ఈ మహత్తత్వంలో బీజ ప్రదానం చేసేది నేనే అని చెప్పి భగవంతుడు చెప్తున్నారు. సో భగవంతుడు ఆ మహత్తత్వం అనేది కారణోదక సాయి విష్ణు విస్తరణ రూపంలో ఆయన ఈ మహత్తత్వాన్ని సృష్టించి అందులో బీజ ప్రదానం చేస్తే ఇక దాని నుండి ఈ సమస్త లోకాల్లో ప్రజలు సాధ్యమయ్యే విధంగా భగవంతుడు ఆ మహత్తత్వంలో బీజ ప్రదానం చేయడం జరిగింది అని ఇక్కడ చెప్తున్నారు. సర్వయోనిషు కౌంతేయ
మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రదః పితా. సర్వయోనిషు కౌంతేయ అంటే మూర్తయ సంభవంతియ, అన్ని జీవులు కూడా మూర్తీభవించి సంభవించాయి. ఎలా? ఈ ప్రకృతిలో జన్మించడం ద్వారానే. మరి అంతే కదా, ఇక్కడ జన్మించారు అంటే ప్రతిదానికి ఒక ఆకారం అనేది వస్తుంది. సో ఆ రకంగా మూర్తీభవించడం ద్వారా ఇవన్నీ కూడా సంభవించాయి. తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. అయితే వాటన్నిటికీ కూడా ఇవి సంభవించాయి, పుట్టాయి అంటే ఎలా పుట్టాయి? వీటన్నిటికీ కూడా బీజం ఎవరు అంటే ఇదంతా కూడా నేనే, అహం నేను బీజప్రద పిత, బీజాన్నిచ్చినటువంటి తండ్రిని అంటున్నారు. కాబట్టి ఈ భౌతిక ప్రపంచంలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయి. మరి అంతే కదా, ఇక్కడికి వచ్చిన తర్వాత అందరికీ ఒక రూపం వస్తుంది, ఒక ఆకారం వచ్చింది మన అందరికీ ఈ జన్మ తీసుకోవడం వల్ల. దాంతో మనం ఉన్నాము అనేటటువంటి ఒక ఇది వచ్చింది. ఆకారం ఉంటేనే అక్కడ ఎవరైనా ఉన్నట్లు, మనిషి అయినా పక్షి అయినా జంతువు అయినా చెట్టు అయినా ఎవరైనా సరే ఆకారం ఉంటేనే ఉన్నట్లు. సో ఆకారం ద్వారా అందరం ఇక్కడ ప్రకటితం అయ్యాం, అయ్యాము. నేనే వాటన్నిటికీ విత్తనాన్ని ఇచ్చే తండ్రిని, బీజప్రద పిత. అందరికీ ఇప్పుడు ఇక్కడ ఆకారంతో ఉన్న ప్రతి ఒక్కళ్ళకి, మనుష్యులకే కాదు జంతువులకి, పక్షులకి, చేపలకు, మరి చెట్లకు, అన్నిటికీ కదలని వాటన్నిటికీ దేనికైనా సరే ఆకారం ఉంది అంటే వాటన్నిటికీ బీజాన్ని ఇచ్చిన తండ్రి ఎవరు అంటే భగవంతుడే. సో ఇక్కడ ఏ ఆకారంతో ఏ జీవి ఎలాంటిదైనా సరే ఆకారంతో కనిపించింది అంటే భగవంతుడే వాటన్నిటికీ కూడా బీజాన్ని ఇచ్చినటువంటి, విత్తనాన్ని ఇచ్చినటువంటి తండ్రి అని చెప్తున్నారు ఇక్కడ. అందుకని రకరకాల జంతువులను కానీ పక్షులను కానీ అన్ని జీవుల్ని చూస్తున్నాం. అన్నిటికీ కూడా భగవంతుడే బీజ ప్రదానం చేసిన తండ్రి. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో ఇక్కడ ఇంతకుముందు శ్లోకంలో ఇంకో ముఖ్యమైన పాయింట్ ఏమిటి అంటే, సరే భగవంతుడే అన్ని పుట్టించాడని మనకు తెలియదా ఏంటి, ఇది మళ్ళీ మనం ఎప్పుడో తెలిసిన విషయమే కదా అనే డౌట్ రావచ్చు. సో సరే, దానికి ఆన్సర్ అసలు ఏం చెప్పుకున్నాం? మనకి తెలిసిన ఏ విషయాలైనా ఎలా తెలిసినాయి అంటే పెద్దవాళ్ళ ద్వారా, వాళ్ళ పెద్దవాళ్ళ ద్వారా ఇలా తెలియబట్టి మనకి అందరికీ కొన్ని ముఖ్య విషయాలు, బేసిక్ విషయాలైనా ఇలా పరంపరగా మనకి తెలిసాయి. భగవంతుడే అందరినీ సృష్టించిన వాడు, ఆయనే అందరికీ తండ్రి, కొన్ని విషయాలు మనకు తెలిసాయి. కానీ ఎలా తెలిసాయి అంటే ఆ పెద్దవాళ్ళకి, వాళ్ళ పెద్దవాళ్ళకి మొదట్లో ఇలా భగవంతుడు అన్ని డీటెయిల్డ్గా చెప్పబట్టే మనకి ఈ విషయాలు, కొన్ని బేసిక్ విషయాలైనా తెలిసాయి, అన్నీ తెలియకపోయినా. సో అదొక రీజన్. తర్వాత మరి అన్నిటికీ నేనే విత్తనం, మనం ఈ మాటను గుర్తుంచుకోవాలి. ఇదేమంత పెద్ద విషయం, అన్నీ భగవంతుడి సృష్టించాడని మనకు తెలుసు కదా అని మనం చాలా ఈజీగా తీసుకోవచ్చు ఈ విషయాన్ని. కానీ లోతుగా ఆలోచించినట్లయితే మనం చూసే ప్రతి ఒక్కటి కూడా భగవంతుడి యొక్క సృష్టియే. ప్రతి దానిలో నిన్న క్షేత్రజ్ఞ యోగంలో ఏం చెప్పారు? బహిరంతశ్చ అంటే బయట లోపల కూడా ఈ సృష్టిలో ఉన్న ప్రతి దాంట్లో నేను బయట లోపల ఉన్నాను. అంటే చరాచర కదలని వాటి అన్నిటికీ కూడా, అంటే కదలని వాటికి కూడా నేను బయట లోపల ఉన్నాను. అంటే చెట్టు లాంటి వాటికి కానీ, మొక్కలు కానీ, కదిలే మనుష్యులైన, పక్షులైన, జంతువులైన, వేటికైనా సరే బయట లోపల అంటే ఏం చెప్పుకున్నాము? బయట మరి ఆకారం ఎలా వచ్చింది? పంచభూతాలతో వచ్చింది. పంచభూతాల రూపంలో బయట ఉన్నారు, చైతన్యం రూపంలో లోపలున్నారు. మరి ఆత్మ లేనిదే ఆ చైతన్యం లేదు, చైతన్యం లేనిదే ఈ బాడీకి అర్థం లేదు, అది ఇంకా పనిచేయదు. కాబట్టి చైతన్యం వెళ్ళిపోతే మనిషి మరి ఎందుకు ఆ బాడీ ఆకారం పనిచేయదు. సో లోపల ఆ చైతన్యం రూపంలో ఉన్నారు, బయట పంచభూతాలతో ఈ ఆకారం రూపంలోనూ ఉన్నారు. అందుకే అన్నిట్లో, మనుషుల్లోనే కాదు ప్రతిదీ కూడా, ఆకారం ఉన్న ప్రతి దాంట్లో కూడా బయట లోపల నేను ఉన్నాను అని చెప్పారు. ఇక్కడ అదే అన్నిటికీ నేనే బీజ ప్రదానం చేసే తండ్రిని
అంటున్నారు. అన్నిటినీ సృష్టించిన తండ్రిని. సో భగవంతుడే అన్నిటినీ సృష్టించారు, బయట లోపల కూడా అన్నిట్లో ఉన్నారు అని ఈ విషయాలను మనం గనక బాగా మనస్సులో జీర్ణించుకోగలిగితే అప్పుడు మరి మనం అందరినీ కూడా సమత్వంతో చూసే అవకాశం ఉంటుంది. సో అన్ని భగవత్ సృష్టి అన్నప్పుడు ప్రతి దాని మీద గౌరవం కూడా ఉంటుంది. అందుకని ఈ భావాలను మనం అర్థం చేసుకోవడం ముఖ్యం. సో నెక్స్ట్ శ్లోకాలో సో ఆన్సర్స్ ఏమైనా వచ్చాయా? నిన్నటి క్వశ్చన్స్ గురించి అడిగాను, కొన్ని ఆన్సర్స్ వచ్చాయి. హ్యాండ్ కూడా ఎవరైనా చెప్పాలంటే టైప్ చేయలేకపోతే హ్యాండ్ రేస్ చేస్తే అట్లా కూడా చెప్పచ్చు. స్క్రీన్ నాట్ డిస్ప్లేడ్ అంటున్నారు మాధవి మాతాజీ. స్క్రీన్ కనిపించడం లేదా మాతాజీ? హరే కృష్ణ. సుచరిత మాతాజీ కనిపించడం లేదా? మీరు షేర్ చేస్తారా? షేర్ బహుశా షేర్ చేయలేదేమో. నన్ను షేర్ చేయమంటారా? పోనీ షేర్ చేశాను మాతాజీ, మర్చిపోయాను. షేర్ చేశాను అనుకున్నాను, అనిపించింది. అదే నేను షేర్ చేశానేమో అనుకున్నాను, చేయలేదు. ఓకే మాతాజీ, థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ. సో ఓకే, సరే ఆన్సర్స్ వచ్చాయి. సారీ, స్క్రీన్ కనిపించట్లేదు. ప్రకృతి పురుషుడు, వాణిశ్రీ మాతాజీ ఆన్సరు. ఓకే, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, అది క్వశ్చన్. అది ఇవేమో ప్రశ్నలు, వాటికి ఆన్సర్స్ ఏమిటి? సరే స్లైడ్ కనిపించడం లేదు. భౌతిక పురుషుడు పరమాత్మ, మన శరీరం క్షేత్రం. వెరీ గుడ్. ఫస్ట్ది క్షేత్రం అంటే మన శరీరం. భౌతిక ప్రకృతి అంటే భౌతిక ప్రకృతి. పురుషుడు అంటే క్షేత్రం అంటే శరీరం, క్షేత్రజ్ఞుడు అంటే ఆత్మ. వెరీ గుడ్ సుగంధలత మాతాజీ, ఆ రెండు కరెక్ట్. ఏమీ కనిపించడం లేదు. ఓకే, అందరూ కనిపించడం లేదన్న విషయం చెప్పారు. ఆన్సర్స్ చెప్పిన వాళ్ళు ఒక ఇద్దరు ఉన్నారు. ఎవరైనా ఇంకా ఆన్సర్స్ చెప్పగలిగితే, ఇప్పుడు స్క్రీన్ కనిపిస్తోంది కాబట్టి టైప్ చేస్తే చేయండి ఆన్సర్స్. ప్రశ్నలు ఏమిటి అంటే, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి? దానికి వాణిశ్రీ మాతాజీ చెప్పారు, సుగంధలత మాతాజీ కూడా చెప్పారు. క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే శరీరాన్ని తెలుసుకున్నటువంటి ఆత్మ, పరమాత్మలు అని. తర్వాత ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి. జ్ఞానం అంటే ఎన్నో లక్షణాలు చెప్పారు. ఒక సింపుల్ వర్డ్లో కూడా జ్ఞానం అంటే ఏమిటనేది చెప్పారు. ఏదైనా మీకు గుర్తున్నది ఈ 4 ప్రశ్నలకి ఎవరికైనా గుర్తుంటే సమాధానం చెప్పండి నిన్నటి క్లాస్లో. ఇప్పుడు సత్వం రజస్తమ ఇతి గుణ. సో మీకు కనిపించలేదు కాబట్టి ఇంకొకసారి చూద్దాం. భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గతాః. పరం భూయ, మళ్ళీ ఒకసారి దివ్యమైనది చెప్తాను. ఏది దివ్యమైన జ్ఞానం. జ్ఞానాన్నిట్లోకి ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని నీకు మళ్ళీ ఒకసారి వివరిస్తాను. యజ్ఞాత్వా, ఇది తెలుసుకున్న తర్వాత మునయః సర్వే, మునులందరూ కూడా ఇక్కడ చూపిస్తున్నారు కదా, పరాం సిద్ధిమితో గత, పరమ సిద్ధత్వాన్ని పొందారు అని చెప్తున్నారు. అలాంటి జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను. ఈ జ్ఞానాన్ని ఎందుకు చెప్పడం వల్ల ఏమిటబ్బా ఉపయోగం అని మనకు డౌట్ వస్తే, ఇదం జ్ఞానం ఉపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన తర్వాత నా సాధర్మ్యానికి ఆగత ఇస్తారు.
సో ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయించారో వాళ్ళు నన్ను చేరుకుంటారు. భగవంతుని చేరుకున్నారంటే ఏమిటి? ఆ విధంగా స్థిరులైన వాళ్ళు, నన్ను చేరుకున్న వాళ్ళు, ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళు సర్గేపినోపజాయంతే, సృష్టి సమయంలో ఉపజాయంతే, పుట్టరు, జన్మించరు, ప్రళయేన వ్యధంతిచ, ప్రళయ సమయంలో వ్యధ చెందరు అని చెప్పి చెప్తున్నారు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. మమయో నిర్మహద్ బ్రహ్మ, ఆ బ్రహ్మం అని పిలువబడే ఆ మహత్తత్వం, తస్మిన్ గర్భం దధామ్యహం, ఆ మహత్తత్వం యొక్క గర్భంలో నేనే బీజాన్ని వేశాను. మహత్తత్వమే పుట్టుకకు కారణం, దానిలో బీజాన్ని పెట్టింది. సంభవ సర్వభూతానాం, అన్ని జీవరాశులు సంభవింపజేసేటట్లు బీజాన్ని పెట్టింది నేనే. తతో భవతి భారత, అందులో. సో బ్రహ్మం అని పిలువబడి చెప్పుకున్నాం కదా, అందుకే ఇక్కడ ఈ చిత్రం ఉందని ఇందాక అదంతా కూడా ఎక్స్ప్లెయిన్ చేస్తే అయితే మీకు కనిపించలేదు. ఇక్కడ గర్భోదక సాయి విష్ణువుని చూస్తున్నాము. ఆయన నాభి నుండి 14 లోకాలు రావడం, పైన బ్రహ్మలోకం, కింద మిగిలిన లోకాలు ఉన్నాయని చెప్పుకున్నాం. అది ఇక్కడ చూపిస్తున్నారు. సో మళ్ళీ ఈ 14 లోకాల్లో అందరిలోనూ పరమాత్మ రూపంలో ఉన్నది ఎవరు అంటే క్షీరోదక సాయి విష్ణు. ఆయన పాల సముద్రంలో, శ్వేత దీపంలో లక్ష్మీదేవితో సహా ఉన్నారు అని చెప్పుకున్నాం. ఈ మొత్తం ఈ 14 గర్భోదక సాయి గర్భోదక సముద్రంలో ఉంటూ ఈ 14 లోకాలు ఆయన నుంచి వచ్చాయి. సో ఈ గర్భోదక సముద్రం ఇదంతా కూడా మహత్తత్వం నుంచి పుట్టింది. ఈ మహత్తత్వం ఎక్కడి నుంచి పుట్టింది అంటే కారణోదక సాయి విష్ణు కారణ సముద్రంలో ఉంటూ ఆయన మరి ఈ ఊపిరి తీసుకున్నప్పుడు అన్నీ కూడా విలీనం అవటం, ఊపిరి బయటకు వదిలినప్పుడు అన్నీ సృష్టింపబడటం జరుగుతాయి. అలా ఆయన నుండి ఈ మహత్తత్వం పుట్టింది అని చెప్పి చెప్పుకున్నాం. కాబట్టి ఈ మహత్తత్వంలో గర్భోదక సముద్రంలో గర్భోదక సాయి విష్ణు నాభి నుండి ఈ 14 లోకాలు పుట్టడం జరిగాయి. ఇందులో ఉన్న ప్రాణులన్నీ కూడా మరి అసలు ఈ మహత్తత్వం మొత్తంలో బీజం వేసి ఇందులో ఎవరు పుట్టినా దానికి అంతటికి కూడా కారణం ఎవరు అంటే భగవంతుడు పెట్టిన బీజమే. సో సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదపిత. సో అన్ని జీవరాశులు కూడా కౌంతేయ కుంతిపుత్ర సంభవించాయి, మూర్తిభవించాయి. ఇక్కడ అంటే మరి వాటన్నిటికీ కూడా అహం బీజప్రద పిత, నేనే బీజాన్ని ఇచ్చిన తండ్రిని. ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే మరి అన్ని జీవులు ఇక్కడ కనిపిస్తున్నాయి, రకరకాల జీవులు, మనమే కాదు, ఇవన్నీ కూడా ప్రకటితమయ్యాయి. కాబట్టి వీటన్నిటికీ కూడా విత్తనం ఇచ్చిన తండ్రిని నేనే. ప్రతిదానికంటే ప్రతిది కూడా భగవంతుడే సృష్టించాలి. అంటేనే మరి ఏం చెప్పుకున్నాం, ఇది చిన్న విషయమే కదా, మనకు తెలీదా అన్ని భగవంతుడు సృష్టించారని అని మనం ఈజీగా తీసుకుంటాం. కానీ దీనిని మనం దీనిలో ఉన్న డీప్ మీనింగ్, అంతరార్థం మనం జీర్ణించుకోవాల్సిన విషయం ఏమిటి అంటే మరి ప్రతిదీ భగవంతుడే సృష్టించినప్పుడు మరి మనం ప్రతిదానికి ఆ రెస్పెక్ట్ అంటే ఇవ్వాలి. అంటే మనం ప్రతి ఒక్కరిని కూడా సమంగా చూడగలిగేటటువంటి ఆలోచన విధానం స్టార్ట్ అవుతుంది మనం ఆ రకంగా ఈ విషయాన్ని జీర్ణించుకోగలిగితే. కాబట్టి ఆ సమత్వం ఉన్నప్పుడే మరి శుద్ధ భక్తుల లక్షణాల్లో చూసాం, అందరినీ శత్రువుని మిత్రుణ్ణి సమంగా చూసేవాడు అంటే మరి ఎలా సాధ్యం అన్నది. ఇలాంటి జ్ఞానంతో, అదేమో భక్తిభావంతో వాళ్ళు ఆ స్టేజ్కి రాగలిగారు. వాళ్ళు అలా పవిత్రులైపోయి భక్తితో. ఇది జ్ఞాన మార్గంలో విషయాన్ని ఇలా అర్థం చేసుకుని సమస్తాన్ని భగవంతుడే సృష్టించాడు, అన్నీ ఆయన సృష్టి అన్నప్పుడు మరి ఎవరైనా ఏదైనా మనకి ఇష్టమైన వాళ్ళు ఏదైనా చేశారు అంటే మనం దాన్ని భద్రంగా పెట్టుకుంటాం. ఇది వాళ్ళ వస్తువు అనుకుంటాం. మన తల్లిదండ్రులు అవ్వచ్చు, మన పిల్లలు అవ్వచ్చు, మనకి ఇష్టమైన వాళ్ళది ఏదైనా వస్తువు ఉన్నది, వాళ్ళు చేశారన్నా వాళ్ళకి ఇష్టమైన వస్తువు అయినా మనం ఎంత భద్రంగా దాచుకుంటాం. అలాగే ఎందుకు, వాళ్ళ మీద ప్రేమతో. అలా భగవంతుడి పట్ల మరి ఆ రెస్పెక్ట్ ఉన్నప్పుడు
ఆయన సృష్టి మీద కూడా మనకు ఆ రెస్పెక్ట్ ఉండాలి. కాబట్టి అన్నిటి మీద అన్నీ ఆయన సృష్టే, ప్రతిదీ ఆయనే బీజం వేస్తే ఇక్కడ సంభవించింది, మూర్తి భవించిందని చెప్తున్నారు. మూర్తయ సంభవంతియ, అన్నీ కూడా మూర్తి భవించి సంభవించాయి అంటే వాటన్నిట్లోనూ బీజ ప్రదానం చేసిన తండ్రిని నేనేనా అర్థం చేసుకోవాలి అంటున్నారు. సో ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే మరి అన్ని జీవులు ప్రకటితం అయ్యాయి. ఏదైనా కనపడుతోంది ప్రకటితమైంది అంటే, ప్రకటితం అంటే ఏముంది, కంటికి కనిపించడం. ఏదైనా కనిపించింది అంటే దాని అర్థం ఏమిటి, అవి ఇక్కడ పుట్టబట్టే మరి కనిపించాయి. మనం అంతే పుట్టబట్టి కనిపిస్తున్నాము. పక్షులైనా అంతే, జంతువులైనా అంతే, మరి చేపలైనా, ఏదైనా చెట్లైనా ఏదైనా అంతే, అవి పుట్టబట్టి కంటికి కనిపిస్తున్నాయి, వాటికి ఒక ఆకారం వచ్చింది. అయితే ఎక్కడి నుంచి వచ్చింది ఈ పుట్టుక, ఈ జన్మ, ఈ ఆకారం అంటే భగవంతుడే మరి బీజ ప్రదానం చేశారు. బహిరంతశ్చ చరాచర కదిలే కదలని వాటన్నిటిలో బయట లోపల కూడా నేనున్నానని నిన్న 13th చాప్టర్లో చూసాం. బయట పంచభూతాల రూపంతో ఇవ్వబడిన ఆకారంతో ఉన్నాం, శరీరంతో, లోపల చైతన్య రూపంలో ఉన్నారు. కాబట్టి అన్నీ కూడా భగవత్ సృష్టియే, ఆయన బీజం నుంచే వచ్చాయంటే మరి అన్ని సమానమే ఆ రకంగాను చూస్తేను అనేటటువంటి భావాన్ని మనం అర్థం చేసుకోవాలి. సత్వరజస్తమాయితి, సత్వం రజస్తమాయితి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. అర్జున, భౌతిక ప్రకృతి సత్వం రజస్సు తమస్సు అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలతో బంధితుడు అవుతున్నాడు. సో సత్వం రజస్తమ, సత్వరజస్తమో గుణాలు ఇవి ఈ గుణాలు ఈ గుణాలు ప్రకృతి సంభవ, ప్రకృతి నుంచే సంభవించాయి. అంటే దాని అర్థం ఏమిటి, ఈ ప్రకృతిలో ఈ సత్వరజస్తమో గుణాలు ఇమిడి ఉన్నాయి. ప్రకృతిలో ఈ మాయ, ఇదే మాయాశక్తి అంటామని కూడా చెప్పుకున్నాం. అందుకే ఎవరైనా మిమ్మల్ని మాయ అంటే ఏమిటి అని అడిగితే సత్వరజస్తమో గుణాలు అని చెప్పొచ్చు. ఎందుకు మరి మనం ఇదంతా కూడా భగవంతుడు సృష్టించారు, అందరూ సమానమే అని తెలిసినా కూడా మనకి భావాలు, ఇష్టాలు, అయిష్టాలు, రాగద్వేషాలు, మరి సుఖం దుఃఖం అనే ఫీలింగ్, ఇవన్నీ ఎందుకు కలుగుతున్నాయో నిన్న క్షేత్రజ్ఞ యోగంలో చూసాం. ఎందుకు కలుగుతున్నాయి, ఈ స్వభావాన్ని అలవర్చుకున్నాం కాబట్టి. ఈ సత్వగుణమనో, రజోగుణమనో, తమో గుణమనో వీటితో మనం ఒక భావాలను, స్వభావాన్ని అలవర్చుకుని మనం ఆ స్వభావానికి తగ్గ పనులు చేస్తాం. మరి తమో గుణం ఉంటే ఎక్కువ అజ్ఞాన పనులు చేస్తాము, రజోగుణం ఉంటే ఎక్కువ కోరికలు తీర్చుకునే పనులు చేస్తాం, సత్వగుణం ఉంటే మంచి పనులు చేస్తాం. సో ఈ 3 గుణాలు కూడా అలవర్చుకోబట్టి అవి మనల్ని తోలు బొమ్మలాట ఆడించినట్లు ఆడించి అవి ఆ గుణాల ప్రకారంగా మనం పనులు చేస్తున్నాము అని చెప్పుకున్నాము. అదే ఇక్కడ మళ్ళీ ఈ చిత్రంలో కూడా చూపిస్తున్నారు. ఎలా అయితే ఈ గుణాలు మరి తోలు బొమ్మలాట్లా ఆడించి మన అందరినీ కూడా ఇలా మాయలో పెడుతున్నాయి. అందుకనే వీటిని మాయాశక్తి అన్నారు. ఏది, అన్నీ సమానమే, భగవంతుడు సృష్టించారు అనేటటువంటి విషయాన్ని మరిచేటట్లు చేసి మరి ఇట్లా మనందరినీ కూడా కోరికలకి, రాగద్వేషాలకి గురి చేస్తూ ఉన్నాయి. కాబట్టి వీటిని మాయాశక్తి అన్నారు. ఇవి ఇలా మనకు అడ్డుపడి మనల్ని భగవంతుడి దగ్గరికి వెళ్ళనీయకుండా ఈ మాయలో పట్టేటట్లు చేస్తున్నాయి. కాబట్టి ఈ భౌతిక ప్రకృతి సత్వం, రజస్సు, తమస్సు అనే 3 గుణాలతో ఉంటుంది. శాశ్వతమైన మన ఆత్మ ఈ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాల వల్ల బంధితుడు అవుతున్నాడు. సో అంటే దాని అర్థం ఏమిటి, ఆత్మ మరి సచ్చిత్తానందం భగవంతుడి యొక్క అంశ, కరెక్టే కదా. మరి భగవంతుడి అంశ అయిన ఆత్మ మనందరిలో ఉంది. ఉన్నా కూడా మనం ఆ ఆత్మ యొక్క దివ్యత్వాన్ని ఉంచుకోలేక దాన్ని అంటే ఆత్మ దివ్యత్వం ఉంది కానీ అది మనం చవి చూడలేకపోతున్నాం. ఎందుకు అంటే ఈ మాయలో పడిపోయాం కాబట్టి. ఈ మాయతో మనం సత్వరజస్తమో గుణాలతో మనం ఈ రాగద్వేషాలను, సుఖదుఖాలను పెంచుకుని తద్వారా మనం ఈ ఆత్మ యొక్క దివ్యత్వాన్ని చవి చూడలేకపోతున్నాం. అందుకని ఇది మాయ అని చెప్పన్నారు. ఇలా
ఈ ఆత్మ యొక్క దివ్యత్వాన్ని మనకు తెలియకుండా చేసి ఈ మాయ మనల్ని రాగద్వేషాలు సుఖదుఖాలకు గురి చేస్తూ మనల్ని ఈ విధంగా కోరికలకు గురి చేస్తూ బందీలను చేస్తుంది. ఎలా బందీలం అవుతున్నాము అంటే ఆత్మతత్వాన్ని తెలుసుకోగలిగితే వీటన్నిటి నుంచి స్వేచ్ఛ పొంది భగవంతుడి దగ్గరికి వెళ్ళొచ్చు, మళ్ళీ పునర్జన్మ లేకుండా. కానీ బందీలు అవుతున్నాం కాబట్టి మళ్ళీ మళ్ళీ మన కర్మబంధాలను అనుసరించి నెక్స్ట్ జన్మ తీసుకోవాల్సి వస్తుంది. సో ఎందుకు కర్మబంధాలు కలుగుతున్నాయి అంటే మనం ఈ మాయతో, ఈ సత్వరజస్తమో గుణాల యొక్క ఇన్ఫ్లుయెన్స్ తో రకరకాల కర్మలు రాగద్వేషాలతో చేస్తున్నాం కాబట్టి ఈ బంధాలు కలుగుతున్నాయి. సో శాశ్వతమైన ఆత్మ ఈ రకంగా ఈ సత్వరజస్తమో గుణాలు చేయించి ఈ పనులతో రాగద్వేషాలతో బందీ అయిపోయి మళ్ళీ మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. కాబట్టి అసలు ఈ సత్వరజస్తమో గుణాల ఇన్ఫ్లుయెన్స్ నుంచి బయటపడటం ఎలా అన్నది ఇక్కడ భగవంతుడు చెప్తున్నారు. వీటి మూలానే మీరు ఈ పనులన్నీ కూడా ఈ కోరికలను పెంచుకుని మీరు బంధాలను కలిగించుకుంటున్నారు. కాబట్టి ఈ సత్వరజస్తమో గుణాల ఇన్ఫ్లుయెన్స్ నుంచి ఏ రకంగా బయటపడాలి అంటే ముందు అసలు ఈ సత్వరజస్తమో గుణాల ఇన్ఫ్లుయెన్స్ ఏమిటో తెలుసుకుంటేనే కదా మనం బయటపడగలిగేది. సో ఈ గుణాల యొక్క ప్రభావాలు ఏమిటో తెలుసుకోవాలి. ఈ సత్వగుణం అంటే సరే మంచితనం, తమో గుణం అంటే ఎక్కువ కోరికలతో ఉండటం, రజోగుణం, తమో గుణం అంటే అజ్ఞానం అని చెప్పుకున్నాం. సో ఈ గుణాల్లో మరి మేలుకోవడం, సత్వగుణం ఉన్న వాళ్ళు తెల్లవారుజామున లేవడం జరుగుతుంది, రజోగుణంలో ఉన్న వాళ్ళు కొంచెం ఆలస్యంగా, తమో గుణంలో ఉన్న వాళ్ళు మరి ఇంకా ఆల్మోస్ట్ సగం రోజు అయిపోయిన తర్వాత లేవడం జరుగుతుంది. అలాగే లేచిన తర్వాత ఏం చేస్తారు అంటే సత్వగుణంలో ఉన్న వాళ్ళు ముందు భగవంతుడికి కొంతసేపు భగవద్ధ్యానంలో ఉంటారు, జపం చేయడం, నామస్మరణ వీటిల్లో మరి అంటే భగవంతుడి మీద మనస్సును లగ్నం చేస్తారు. మరి రజోగుణంలో ఉన్న వాళ్ళు ఎంతసేపు భౌతిక ప్రపంచంతో విపరీతమైన అటాచ్మెంట్ ఉన్నవాళ్ళు కాబట్టి వాళ్ళు బాడీని ఎక్సర్సైజ్ అని ఇటువంటి వాటిల్లో ఉపయోగిస్తారు. ఇక తమో గుణంలో ఉన్న వాళ్ళు లేచిన తర్వాత కూడా ఏ పని చేయకుండా బద్ధకంతో ఉంటారు అనేది ఇక్కడ చూపిస్తుంది. సో ఎక్సర్సైజ్ చేయడంలో తప్పే ఉంది అంటే తప్పేమీ లేదు, కానీ నీ దృష్టి లేచిన తర్వాత మొట్టమొదట దేని మీద ఉంది? ముందు భగవంతుడి వైపు తిప్పి ఆ భగవంతుడిని కొంతసేపు నువ్వు ధ్యానించి ఆ రోజు ఇచ్చినందుకు ఆయన కృతజ్ఞత చెప్పుకుని ఇంకొక రోజు ఇచ్చినందుకు, ముందు రోజును సక్సెస్ఫుల్ గా పూర్తి చేయగలిగినందుకు, మళ్ళీ ఇంకొక రోజు ఇచ్చినందుకు కృతజ్ఞత చెప్పుకుని ఆయన్ని మరి మనం మనస్సు త్రికరణ శుద్ధితో ఆ రోజు మనం జరిగేటట్లుగా ఆయన్ని ప్రార్థించడం ముఖ్యం లేచిన వెంటనే. అందుకని భగవాన్ ఇంకొక రోజు ఇచ్చినందుకు ధన్యవాదాలు. మరి మనస్సును, బుద్ధిని, తర్వాత మాటను కూడా ఎదుటి వ్యక్తులకు ఎవరికి నేను కష్టం కలిగించే విధంగా ఈ రోజును నేను గడిపేటట్లు నాకు నన్ను అనుగ్రహించు అనే ప్రార్థనతో మరి నీ మీద మనస్సును, బుద్ధిని ఉంచేటట్లుగా నన్ను అనుగ్రహించు అనే ప్రార్థనతో మరి మనం మొదలు పెడితే బాగుంటుంది. భగవంతుని తలుచుకుని మరి ఆయన నామస్మరణ చేసుకుంటూ ఆ తర్వాత మరి ఏ పనులు చేయాలంటే మన పనుల్ని, మన బాధ్యతల్ని మనం చేసుకోవచ్చు. తర్వాత అది సత్వగుణం, రజోగుణం లేచిన వెంటనే మనకేదో వెంటనే మన బాడీని ఎక్సర్సైజ్ మరి ఏదైనా ఇలాంటి వాటి మీద వెళ్ళినప్పుడు తప్పు కాదు, కానీ ఫస్ట్ చేయవలసింది ఏమిటో మనం చూసుకోవాలి. తర్వాత తమో గుణం అంటే అసలు ఏది చేయని బద్ధకంతో ఉండటం. ఎలాంటి పుస్తకాలు చదువుతారు ఒక్కొక్క గుణంలో ఉన్నవాళ్ళు? సత్వగుణంలో ఉన్నవాళ్ళు ఎక్కువ భగవంతుడిని గురించి తెలుసుకోవాలని మరి భాగవతం, భగవద్గీత ఇలాంటివి చదువుకుంటూ ఉంటారు. మరి రజోగుణంలో ఉన్నవాళ్ళు ఈ ప్రపంచంలో బాగా డబ్బు సంపాదించాలన్నా, కోరికలు తీర్చుకోవాలన్నా, ఏ విషయాలు ఉపయోగపడతాయో వాటి మీద ఉంటుంది వాళ్ళ దృష్టి. తమో గుణంలో ఉన్న వాళ్ళు ఎందుకు పనికిరాని విషయాలు సేకరిస్తూ ఉంటారు. మాయ, వాళ్ళు ఎప్పుడు భ్రాంతిలో ఉంటారు కాబట్టి మాయా సాహిత్యం ఇటువంటివి కూడా చదువుతూ ఉంటారు అని చెప్తున్నారు ఎగ్జాంపుల్స్. ఇంకా పడుకోవడం కూడా మరి సత్వగుణంలో ఉన్న వాళ్ళు త్వరగా నిద్రపోతారు. వాళ్ళు ఎర్లీ టు బెడ్ ఎర్లీ టు రైజ్, త్వరగా పడుకుని త్వరగా లేవడం. మరి రజోగుణంలో ఉన్న వాళ్ళు కొంచెం ఆలస్యం, తమగుణంలో ఉన్నవాళ్ళు సగం రాత్రి అయిపోయిన తర్వాత పడుకుని
లేటుగా సగం రోజు అయిపోయిన తర్వాత లేవడం, అది తమో గుణం అంటున్నారు. సో సత్వగుణం అంటే మరి ఏదైనా స్వచ్ఛత, తర్వాత ఎప్పుడు కూడా ఒకలాంటి తృప్తితో ఉండటం, దివ్యత్వం, పాజిటివ్ గుణం సత్వగుణం. రజోగుణంలో ఉన్న వాళ్ళు మరి కంట్రోల్డ్గా ఉండాలనుకుంటారు, అన్నిటి మీద నాకే కంట్రోల్ ఉండాలనే తత్వం, కొంచెం మంచితనం ఉండొచ్చు, ఒక్కొక్కసారి తమో గుణం ఉండొచ్చు, తర్వాత స్వార్థం, ఎక్కువ కోరికలు రజోగుణంలో. సో ఎక్కువ మంది మనుషులు రజోగుణంలో ఉంటారని చెప్తారు. తమో గుణం ఇకపోతే ఎప్పుడు నెగిటివ్, అసలు స్వచ్ఛత అనేది లేదు, కల్మషం, మరి ఎప్పుడు కొంచెం దానవ ప్రకృతి, ఎప్పుడు ఏదో ఏదో నెగిటివ్ ఫీలింగ్స్ తో బాధలోనే ఉన్నాం అనుకుంటూ ఉంటారు తమో గుణం వాళ్ళు. సో అర్జునుడితో చెప్తున్నారు, పాపరహితుడా, వీటి మూడిట్లో కూడా సత్వగుణం నిర్మలమైంది, అంతే కదా. అందుకని అది మనిషిని ప్రకాశింపజేస్తూ అన్ని పాపాల నుంచి విముక్తి చేస్తుంది. సో మనం తమో గుణం ఉంటే డెఫినెట్ గా అది వదిలించుకోవాలి. రజోగుణంలో విపరీతమైన కోరికలతో ఉంటున్నప్పుడు ఈ స్వార్థం మెంటాలిటీతో అది వదిలించుకుని మంచితనంలోకి రావడానికి ప్రయత్నించాలి. అందుకే వైట్ ప్యూరిటీ కాబట్టి సత్వ గుణాన్ని వైట్ లో, తెలుపులో చూపిస్తున్నారు. నిర్మలం, స్వచ్ఛమైనది. రజోగుణం విపరీతమైన కోరికలు, యూజువల్ గా ఇది మనకి రెడ్ లో చూపిస్తారు, కోరికలు ఎక్కువ కాబట్టి. తమో గుణాన్ని బ్లాక్ లో చూపిస్తారు, అజ్ఞానంగా. సో ఇవన్నీ వదిలించుకుని సత్వగుణంలోకి రావడానికి ప్రయత్నించాలి. సత్వగుణం ఉన్న వాళ్ళు పాపరహితులు అవుతారు, అది అన్ని పాపాల నుంచి నిర్మలం కాబట్టి ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుంచి విముక్తి చేస్తుంది. సుఖం మీద, జ్ఞానం మీద ఆసక్తిని కలిగించి, అయితే పాప విమోచనం జరుగుతుంది. కానీ సత్వగుణంలో కూడా ఏం జరుగుతుందంటే సుఖం మీద, జ్ఞానం మీద ఆసక్తి అంటే కలగజేసి ఆ విధంగా ఆత్మని బంధిస్తుంది అంటుంది. అంటే దాని అర్థం ఏమిటి? సుఖం మీద, జ్ఞానం మీద అంటే నేను మంచివాడిని, ఇలా మంచి మార్గంలో ఉంటే మనకి మంచిది, నేను అన్ని మంచి పనులు చేస్తున్నాను అంటూ ఒకలాంటి సుఖం, అంటే ఒకలాంటి తెలియని గర్వం ఉంటుంది. నేను అందరికీ అని కాదు, అలా ఉండే స్కోప్ ఉంది. మంచిగా ఉండే వాళ్ళు కూడా నేను మంచివాణ్ణి, నేను ఇది మంచి పని చేస్తున్నాను, నేను మంచి మార్గంలో ఉన్నాను, నేను అన్ని కరెక్ట్గా చేస్తున్నాను అనే ఫీలింగ్ ఉన్నప్పుడు అది కూడా బంధిస్తుంది. సో ఎలా చెయ్యాలి ఆ మంచి పనులు అంటే సహజ స్వభావంతో చేయాలి. ఇది నా బాధ్యత అనుకుని నేనేదో చేస్తున్నాను గొప్పగా, నేను చేస్తున్నాను అనే ఫీలింగ్ నువ్వు వదిలిపెట్టగలగాలి. ఆ సహజత్వంతో గనక నువ్వు చేసినప్పుడు అప్పుడు నువ్వు శుద్ధ సత్వంలోకి వెళ్తావు. ఆ సత్వగుణంలో నుంచి కూడా అధిగమించి శుద్ధ సత్వంలోకి వెళ్తావు. అప్పుడు నిన్ను ఏది కూడా బంధించలేదు. అది కాబట్టి సత్వగుణం మంచిది, నిర్మలం కాబట్టి నువ్వు పాప విమోచనం జరిగినా నీకు ఇంకా కూడా పూర్తిగా భగవంతుణ్ణి చేరుకునేటటువంటి అవకాశం ఎందుకు రావడం లేదు అంటే, నువ్వు ఆ భావం నుంచి నేను చేస్తున్నాను, ఇది నేను అనేటటువంటి ఆ ఫీలింగ్ నువ్వు వదిలిపెట్టగలిగితే నువ్వు అప్పుడు శుద్ధ సత్వంలోకి వెళ్ళగలుగుతావు. తద్వారా భగవద్ధామానికి అర్హులం అవుతారు. సో ఆ సహజత్వం ఉండాలి. ఏదో నేను గొప్పగా మంచివాడిని, గొప్పగా మంచి పనులు చేస్తున్నాను, చాలా మంచి మార్గంలో ఉన్నాను అనుకున్నాము అంటే ఇంకా అక్కడ మనకు కొంచెం బద్ధత్వం ఏర్పడుతుంది. ఆత్మన ఆ రకంగా సత్వగుణంలో ఉన్న వాళ్ళు కూడా ఈ ఫీలింగ్ ఉన్నప్పుడు వాళ్ళు కూడా కంప్లీట్ గా ఆత్మను విమోచనం చేసుకోలేరు. ఓ కౌంటేయ, ఇక రజోగుణం అపారమైన కోరికలు, ఆశల నుంచి ఉద్భవిస్తుంది. ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది. ఇక రజోగుణం చెప్పుకున్నాం కదా, ఎన్నో కోరికలు, ఆశలు. ఇది ఈ కోరికలు తీర్చుకునే పనులు, ఎందుకు పనులు చేస్తున్నాము? మరి మామూలుగా అయితే భగవంతుడికి అర్పించి చేయడమో, లేదా పనులు చేస్తే ప్రతిఫల ఆసక్తి లేకుండా చేస్తేనో మనకు బద్ధత్వం ఉండదని చెప్పుకున్నా. ఇది మరి కరెక్ట్ గా ఆపోజిట్. కోరికల కోసం ఆ కోరికలు తీర్చుకోవడానికి పనులు చేస్తున్నాం, చేసిన పనులన్నీ కూడా ప్రతిఫలం మీద ఆసక్తితో చేస్తున్నాం కాబట్టి మనిషిని బంధించి వేస్తుంది. తమో గుణం అజ్ఞానం వల్ల జనిస్తుంది కాబట్టి ఈ అజ్ఞానం వల్ల జనించే తమో గుణం ప్రాణులన్నిటికీ అవివేకాన్ని కలిగిస్తుంది. ఇది
పిచ్చితనం, సోమరితనం, నిద్ర, వీటిలో ఆత్మను వీటి ద్వారా ఆత్మను శరీరంలో బంధించి వేస్తుంది. సో అజ్ఞానంతో ఉన్న ఈ తమో గుణం అందరికీ కూడా అవివేకాన్ని, బుద్ధిహీనతను కలిగిస్తుంది. విచక్షణ జ్ఞానాన్ని నశించేటట్టు చేస్తుంది. ఏది మంచి ఏది చెడు తెలియని స్థితిలోకి తీసుకువెళ్తుంది. దాంతో పిచ్చితనం, సోమరితనం, నిద్ర ఇలాంటివి డెవలప్ అయి ఈ రకంగా మన ఆత్మ ఈ శరీరంలోనే ఉండిపోతుంది, భగవంతుడి దగ్గరికి వెళ్ళే అవకాశం లేకుండా. సత్వం సుఖే సంజయతి రజ కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. సత్వం సుఖం, సత్వగుణం సుఖాన్ని సంజయతి కలిగిస్తుంది, పుట్టిస్తుంది అని అర్థం. సత్వగుణం సుఖాన్ని ఇస్తుంది. రజ కర్మణి భారత, రజోగుణం కర్మలలో బంధించి వేస్తుంది. జ్ఞానమావృత్యతు తమః, ఇక తమో గుణం జ్ఞానాన్ని మొత్తం ఆవహించి పారేస్తుంది, కప్పివేస్తుంది. ఆవహించంటే జ్ఞానం అనే దాన్ని మొత్తం కప్పివేస్తుంది ఈ తమో గుణం. కప్పివేసి ప్రమాదే సంజయచ్యుత, ఈ బుద్ధిహీనతలో మనిషిని బంధించి వేస్తుంది అని చెప్తున్నారు. సో సత్వగుణం సుఖాన్ని అంటే ఒక తృప్తిని, సంతృప్తిని ఇస్తుంది. రజోగుణమేమో కర్మలలో అంటే సంతృప్తిని, అంటే ఏ రకమైన సంతృప్తి అంటే నేను మంచి చేస్తున్నాను, నేను మంచి మార్గంలో ఉన్నాను అంటూ నేను చేస్తున్నాను అనేటటువంటి ఆ ఫీలింగ్తో మనం ఎంతో ఆనందాన్ని, గర్వాన్ని లైట్గా పొందుతున్నాం అన్నమాట. అదే శుద్ధ సత్వంలో ఉంటే నేనేదో గొప్పవాణ్ణి, నేను ఇంత మంచివాణ్ణి, ఇలా చేస్తున్నాను అనేది కూడా ఉండదు. ఇది సహజంగా చేయవలసింది, ఇది నా బాధ్యత అనేటటువంటి ఆ నిగర్వత్వం, ఆ అహంకార రహితంగా ఉండటం, నేనేదో చేస్తున్నాననే ఫీలింగ్ను వదిలిపెట్టుకోగలుగుతాం. ఇది సర్వసాధారణం. మంచిగా పుట్టినప్పుడు ఇలాగే ఉండాలి, ఇదే అసలు మనం చేయవలసిన పని ఇది అని అంత నిగర్వత్వంతో అహంకారం లేకుండా ఉండగలిగినప్పుడు అది శుద్ధ సత్వం. సో సత్వగుణం ఇలా సుఖంలో చేకూరుస్తుంది, రజోగుణం కర్మలలో బంధించేస్తుంది, తమో గుణం జ్ఞానాన్ని కప్పివేసి ఈ వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది అని ఇక్కడ 3 చూపిస్తున్నారన్నమాట. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజసత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో ఈ రజస్తమ గుణాలు కొన్నిసార్లు వీటిని అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇంకా కొన్నిసార్లు సత్వతమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణాన్ని తమో గుణం సత్వరజోగుణాలను ఓడిస్తుంది. అలా ఈ విధంగా ఎప్పుడు కూడా ఆధిపత్యం కోసం ఈ 3 గుణాలు పోటీ పడుతూ ఉంటాయి. ఒక్కొక్కసారి ఒక్కొక్క గుణం మిగిలిన రెండింటిని ఓడించి ఆధిపత్యాన్ని చెలాయిస్తాయి. ఇక్కడ మనస్సును ఈ 3 గుణాలు ఎలా వాటి వైపుకి లాగుతాయో ఇక్కడ ఎడం చేతి వైపు ఈ చిత్రంలో చూస్తున్నాం. ఇవి అందుకే మనకు ఒక్కొక్కసారి మంచి ఆలోచనలు, ఒక్కొక్కసారి ఏమో కోరికలతో కూడినవి, స్వార్థపూరితంగా, ఒక్కొక్కసారి ఈవెన్ తమో గుణ ఆలోచనలు కూడా రావచ్చు మనం కంట్రోల్ చేసుకోలేకపోతే. సో అలా ఒక్కొక్క ఇవి ఇలా పోటీ పడుతూ మనస్సును ఈ విధంగా వాటి వైపు లాక్కు వెళ్ళటానికి ప్రయత్నిస్తూ ఉంటాయి అని చెప్తూ, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలో అన్ని ద్వారాలు కూడా జ్ఞానంతో ప్రకాశవంతమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితం, అంటే అదే సత్వగుణం. సో అన్ని కూడా జ్ఞానంతో ప్రకాశవంతమైనప్పుడు, సో ఆ శుద్ధతత్వం ఉన్నప్పుడు మరి అది సత్వగుణం అని చెప్పి చెప్తున్నారు. ఇంకా భరతులలో ప్రధానుడా అర్జునుడా, రజోగుణం పెరిగినప్పుడు లోభం అంటే దురాశ, ఇంకా ఇంకా కావాలి, ఏదో ఎంత తీరినా కూడా కోరికలు ఇంకా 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 ఏదో కావాలనే కోరికలు, కామ్యకర్మల కోసం తీవ్ర ప్రయత్నము, ఆ కోరికలు తీర్చుకోవడానికి ఒకటే ప్రయత్నము, అదుపు లేని కోరికలు, అత్యాశ పెంపొందుతాయి. ఇది రజోగుణ లక్షణం. ఇక్కడ ఎంత ఉన్నా ఇంకా కావాలనుకునే తత్వాన్ని ఇలా చూపిస్తున్నారు ఎగ్జాంపుల్. కురునందన, ఇక అజ్ఞానము, సోమరితనం, నిర్లక్ష్యం, మోహం ఇవి తమో గుణం యొక్క ప్రధాన లక్షణాలు. సో అజ్ఞానం, సోమరితనం
నిర్లక్ష్యం, మోహం, భ్రాంతి, అసలు ఏమి వాళ్ళ ఓన్ వరల్డ్ లో వాళ్ళు ఉంటారనుకుంటూ ఉంటాం చూడండి. ఇంకా వాళ్ళు ఏ పని చేయకుండా ఇలా, ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు సోమర్తనానికి, ఇక్కడ ఎక్కడో జ్యూస్ ఉంది, అది వంగి తాగడానికి కూడా ఓపిక లేనట్లు ఇంత పెద్ద స్ట్రా పెట్టుకున్నారని ఒక చిన్న ఎగ్జాంపుల్ సోమర్తన్. ఆ తర్వాత మరి ఆల్కహాల్, డ్రగ్స్, ఇటువంటివన్నీ కూడా మరి తీసుకోవడం, ఇవన్నీ కూడా తమో గుణం కింద వస్తాయి. సత్వగుణం ఆధిపత్యం చలాయించినప్పుడు మరి అందరూ కూడా మంచి మార్గంలో ఉంటారు, కలిసి ఉంటారు, కుటుంబాలు బాధలాడుకోకుండా దైవ ప్రార్థనలో మరి నిమగ్నమై ఉంటారు. అదే రజోగుణం ఆధిపత్యంలో ఉన్నప్పుడు లోభం అంటే దురాశ, ఒకటే కోరికలు, అవి తీర్చుకోవడానికి విపరీతమైన తీవ్ర ప్రయత్నం, కామ్యకర్మలు, ఎందుకు కోరికలు తీర్చుకోవడానికి, అణుచుకోలేని కోరికలతో ఆ తపనతో తప్పించిపోతూ ఉంటారు ఈ రజోగుణంలో. ఇక తమో గుణంలో వాళ్ళు మరి అంధకారం, సోమరితనం, బుద్ధిహీనత, భ్రాంతి, ఇంకా ఎప్పుడు ఇలా ఈ రకంగా అంటే ఎక్కువ తినడం, మరి బ్యాడ్ హ్యాబిట్స్ తో ఉండటం, మాంసాహారం, ఇవన్నీ కూడా చూపిస్తున్నారు కారణంగా. యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణంతో మరణించాడనుకోండి, జ్ఞానులు ఉండే పవిత్ర లోకాలు, ఎలాంటి లోకాలంటే అవి రజస్సు తమస్సు లేనటువంటి లోకాలు, ఓన్లీ సత్వగుణమే ఉండేటటువంటి ఆ జ్ఞానులు ఉండే పవిత్ర లోకాలకు వెళ్తాడు మనిషి సత్వగుణంతో మరణించినట్లయితే. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రళీనస్తమసి మూఢయోనిషు జాయతే. అదే రజోగుణంతో గనక మరణించాడంటే కర్మ సంగిషు జాయతే, కర్మలు జరిగే చోటే పుడతాడు. ఎక్కడ జరుగుతాయి ఈ కర్మలన్నీ? కర్మ అంటే ఏమిటి? ఏ పని చేసినా మనకి ప్రతిఫలం తిరిగి వస్తే అది కర్మ, ప్రతిఫలం కోసం చేస్తే అది కర్మ అవుతుంది. కాబట్టి భూలోకంలో ఈ కర్మలన్నీ చేస్తూ ఉంటారు. కాబట్టి రజోగుణంతో పోయిన వాళ్ళు భూలోకంలోనే మళ్ళీ పుడతారు. తమో గుణంలో పోయిన వాళ్ళు మరి జంతు జాతులు, మూఢయోనిషు జాయతే అంటే జంతువుల జాతుల్లో పుడతారు. సో తమో గుణం అంటే ఈ బ్యాడ్ హ్యాబిట్స్ తో ఉన్నప్పుడు మరి ఇక్కడ మీట్ ఈటింగ్ చూపిస్తున్నారు. మరి యూజువల్ గా జంతువులు మీట్ అంటే ఇష్టపడతాయి, పులులు అవి. ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. మరి పులి, అందుకని మనం అటువంటి యాటిట్యూడ్ చూపిస్తే నెక్స్ట్ అటువంటి జన్మే వస్తుందని. అలాగే మరి కొన్ని బ్యాడ్ హ్యాబిట్స్ తో ఉన్నట్లయితే మళ్ళీ దానికి తగ్గ జంతు జన్మే రావచ్చని ఇక్కడ కూడా మరి కొన్ని మనం మాంసాహారం తిన్నా ఇలా జంతు ఆకారం రావచ్చని, తర్వాత చెడు క్యారెక్టర్ సరిగ్గా లేకపోయినా ఇలా చెట్లుగా కూడా పుట్టొచ్చని, ఇలా కొన్ని ఎగ్జాంపుల్స్ చెప్తూ ఉంటారు. మనం భాష్యంలో కూడా మీరు చదువుకోవచ్చు. సో మనిషి ఇలా తమోగుణ ప్రభావంతో మరణిస్తే జంతు జాతుల్లో పుడతారు, రజోగుణంతో మరణిస్తే మళ్ళీ భూలోకంలోనే పుడతారు, సత్వగుణంతో మరణిస్తే జ్ఞానులు ఉండే పవిత్ర లోకాలు, ఇక్కడ రజస్సు తమస్సు లేని లోకాలకు వెళ్తారు అని చెప్తున్నారు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంలో చేసే కార్యాలు ఫలములు పవిత్రమైన ఫలితాలు ఇస్తాయి. సత్వగుణంతో చేసే పనులు పవిత్ర ఫలితాలు ఇస్తాయి. రజోగుణంలో చేసిన పనులు దుఃఖాలు కలిగిస్తాయి. ఎందుకు? మనకి ఇంకా ఇంకా మరి ఈ బంధాలను కలిగిస్తాయి కాబట్టి దుఃఖాలు. సత్వగుణంలో చేసే పనులేమో పవిత్రం అంటే మరి మనకి ఈ జ్ఞానుల లోకాలకు వెళ్ళే ఫలితాలు ఇస్తాయి ఇక్కడ. అందుకే సత్వగుణం అంటే గుడులు అవి చూపిస్తున్నారు, అంటే ఏదైనా పవిత్రమైన మంచి పనులు. రజోగుణం కోరికలతో స్వార్థంతో చేసేది దుఃఖాన్ని కలిగిస్తాయి. అంటే ఒక రకంగా మనకేమో ఎంత తీర్చుకున్నా కూడా కోరిక తీరదు, ఆ రకంగా దుఃఖం. రెండవది నెక్స్ట్ జన్మ కూడా మరి మళ్ళీ మనం ఈ భూప్రపంచానికి వచ్చి ఇక్కడే ఈ కష్టాలు పడే అవకాశం అలాంటి మార్గంలోకి తీసుకువెళ్తాయి.
తమో గుణంలో చేసే పనులు ఇక అజ్ఞాన చీకటిని కలిగిస్తాయి. ఈ మెట్లు దిగితే ఎటు వెళ్ళడానికి దారి లేదు, గోడ అడ్డం వచ్చింది, వెలుగు నుంచి చీకట్లోకి వచ్చేస్తున్నాం, అది తమో గుణం. సో ఇట్లా మనం తప్పు మార్గాల్లో వెళ్ళి ఇక మళ్ళీ బయటికి పడలేనట్టు అజంతు జాతుల్లో కింది కింది లోకాల్లోకి వెళ్తారు తమో గుణంలో ఉన్నట్లయితే అని ఇది ఇక్కడ ఈ ఎగ్జాంపుల్ ద్వారా మనకి చెప్తున్నారు. సత్వాత్ సంజయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వాత్ సంజయతే జ్ఞానం, సత్వగుణంతో నిజమైన జ్ఞానం పుడుతుంది. రజసో లోభ ఏవ చ, రజోగుణంతో లోభం పుడుతుంది, దురాశ. ప్రమాదమోహౌ తమసో, తమో గుణంతో మరి ప్రమాదం అంటే పిచ్చితనం, నిర్లక్ష్యం, మోహం, భ్రాంతి ఇవన్నీ భవతో ఇవన్నీ కూడా పుడతాయి అని చెప్పి అజ్ఞానం కూడా పుడుతుంది తమో గుణంతో అంటున్నారు. సో సత్వగుణంతో నిజమైన జ్ఞానం, రజోగుణంతో లోభం అంటే దురాశ, తమో గుణంతో పిచ్చితనం అంటే నిర్లక్ష్యం, భ్రాంతి, అజ్ఞానం ఇవన్నీ కలుగుతాయి తమో గుణంతో. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జఘన్యా గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. ఊర్ధ్వం గచ్చంతి సత్వస్థ, సత్వగుణంతో ఊర్ధ్వలోకం గచ్చంతి ప్రాప్తిస్తుంది, పైలోకాలు. ఈ మనం చూసాం కదా, సత్యలోకం, జనలోకం, మహర్లోకం, ఈ మునులు ఋషులు వీళ్ళంటే స్వర్గలోకం ఇవన్నీ పైన ఉంటాయి. ఇవన్నీ సత్వగుణంతో ప్రాప్తం చెందుతాయి. మధ్య తిష్టంతి రాజస, ఈ మధ్యలోకాల్లోనే తిష్ట వేసి కూర్చుంటారు రజోగుణం వాళ్ళు. ఏది భూలోకంలోనే మళ్ళీ మళ్ళీ పుడుతూ ఉంటారు కోరికలతో. జగన్యా గుణ వృత్తిస్థా అధో గచ్చంతి తామస, తమో గుణంలో వాళ్ళు ఇక అధహలోకాలు అంటే కింది లోకాలలో వాళ్ళకి ప్రాప్తం అవుతాయి. మనం చూసిన 14 లోకాలు ఇక్కడ సెపరేట్ చేసి ఇలా చెప్తున్నారు. సో మనం చూసాం కదా, అవి ఇక్కడ మళ్ళీ ఆ 14 లోకాలు చూపిస్తూ సత్వగుణం వాళ్ళు పై లోకాల్లో, భూలోకంలో ఉన్న రజోగుణం వాళ్ళు మధ్యగృహమైన భూలోకంలో, తమో గుణంలో వాళ్ళు ఈ కింది లోకాలు అతల సూతల తలాతల మహాతల రసాతల పాతాళ లోకాల్లో తమో గుణంలో ఉన్న వాళ్ళు అక్కడికి వెళ్తారు. గుణానీతానతీత్యత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో మృతమశ్నుతే. ప్రతి అధ్యాయంలోనూ భగవంతుని చేరుకునే శ్లోకాలు ఒకటైనా ఉంటాయి, లేదా ఒక్కొక్కసారి ఒకదానికంటే ఎక్కువ కూడా ఉంటాయి. అలాంటి శ్లోకాల్లో ఇదొకటి. సో ఇక్కడ 3 గుణాల గురించి చూసాం. ఇప్పుడు ఏం చెప్తున్నారు, గుణానీతాన అతీత్యత్రీన్, ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలిగిన దేహధారి దేహి దేహ సముద్భవాన్, ఈ దేహంలో ఈ 3 గుణాలను కూడా వీటికి అతీతంగా వెళ్ళగలిగినప్పుడు జన్మ మృత్యు జరా దుఃఖై, ఈ జన్మ మృత్యు జర వృద్ధాప్యము అనే దుఃఖాల నుంచి విముక్తుడై అమృతమశ్నుతే, అమృత తత్వాన్ని పొందుతాడు. అమృతత్వాన్ని పొందుతాడంటే అమరత్వాన్ని పొందుతాడు. సో దేహధారి ఈ ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జన్మ మరణం వృద్ధాప్యం అనేటటువంటి దుఃఖాలన్నిటి నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. మరి అంతే కదా, 3 గుణాలు సత్వగుణం కంటే కూడా పైకి వెళ్ళగలిగినప్పుడు, అంటే నేనేదో చేస్తున్నాను అనే భావాన్ని వదులుకుని అతి సహజంగా ఆ మంచి గుణంతో ఉండగలిగినప్పుడు వాళ్ళు ఈ జన్మ మృత్యు వృద్ధాప్యం అనే మరి ఈ దుఃఖాలన్నీ ఎప్పుడు కలుగుతాయి, మనకి భూప్రపంచంలో మళ్ళీ జన్మ కలిగి భౌతిక ప్రపంచంలో జన్మ వస్తేనే ఈ జన్మ మృత్యు దుఃఖాలన్నీ కలుగుతాయి, జర ఓల్డ్ ఏజ్ ఇవన్నీ. సో ఇక్కడ జన్మ లేకుండా మనం భగవద్ధామానికి వెళ్తే ఇవేవి ఉండవు. కాబట్టి వీటన్నిటి నుంచి కూడా విముక్తి పొంది ఇటువంటి దుఃఖాల నుంచి, జన్మ మృత్యు జరా దుఃఖాల నుంచి విముక్తి చెంది ఈ జన్మలోనే విముక్తులై అమృతమశ్నుతే, అమృత తత్వాన్ని పొందుతారు. అమృతత్వం అంటే అమరత్వం, మళ్ళీ రానటువంటి ఆ దివ్యధామాన్ని పొందొచ్చు, అదే మోక్షము.
సో ఇదంతా చెప్పిన తర్వాత అర్జునుడు ఏమడుగుతున్నాడంటే అర్జున ఉవాచ. సో అన్ని ఎక్స్ప్లెయిన్ చేసి చివరికి ఈ విముక్తి ఎలా తెచ్చుకోవాలో చెప్పారు. ఈ 3 గుణాలకు కూడా అతీతంగా వెళ్ళగలిగినప్పుడు జన్మ మృత్యు జర దుఃఖాల నుంచి విముక్తి చెంది అమృతత్వాన్ని పొందుతారు. ఈ సంకెళ్ళు మనకి బంధాలన్నీ కూడా పోతాయి. ఆ సంకెళ్ళన్నీ తెగిపోయి మనకు అమృత తత్వం వస్తుంది. సో ఇలా విముక్తి చెందడానికి మరి భగవన్నామ స్మరణతో మనం ఆ మెంటాలిటీలోకి వెళ్ళొచ్చు, ఆ శుద్ధ సత్వగుణంలోకి వెళ్ళొచ్చు అని పైన స్మరించే భక్తుణ్ణి చూపిస్తున్నాడు. అర్జున ఉవాచ. సో అర్జునుడు అడుగుతున్నాడు ఏమని? క్లైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో హిమాచార కథం చైతాన్ త్రీన్ గుణాన్ అతివర్తతే. సో ఈ 3 గుణాలకు అతీతంగా వెళ్ళాలన్నారు కదా, అసలు ఈ 3 గుణాలకు అతీతంగా ఎలా వెళ్ళగలుగుతారు? అలా వెళ్ళగలిగిన వాడి ప్రవర్తన ఎలా ఉంటుంది? కిం ఆచార, అతని ఏ విధంగా ప్రవర్తిస్తాడు? కథం చైతాన్, తెలుసుకోవాలని ఉంది. అలాగే త్రీన్ గుణానతి వర్తతే, ఈ గుణాలన్నిటికీ అతీతంగా అతను ఏ రకంగా ప్రవర్తిస్తాడు, ఏ రకంగా నడుచుకుంటాడు. సో ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాళ్ళ లక్షణాలు ఏ విధంగా ఉంటాయి, ఏ విధంగా ప్రవర్తిస్తారు వాళ్ళు, అసలు త్రిగుణాల బంధనకు వాళ్ళు అతీతంగా ఎలా అవ్వగలుగుతారు? మనకు వచ్చిన డౌట్సే అర్జునుడికి కూడా వచ్చాయి. సరే త్రిగుణాలకు అతీతంగా వెళ్తే మరి మోక్షం వస్తుంది, కరెక్టే. అసలు ఎలా వెళ్ళగలగాలి? త్రిగుణాలకు అతీతంగా వెళ్ళాలి అంటే వాళ్ళు ఎలా వెళ్ళగలిగారు, వాళ్ళ లక్షణాలు ఏమిటి, వాళ్ళు ఏ రకంగా ప్రవర్తిస్తారు అని అడిగారు. అప్పుడు ఇది జ్ఞానయోగంలో స్థిత ప్రజ్ఞుల లక్షణాలు. ఇది చూస్తే మీకు ఏది గుర్తు రావాలో మరి మీరు నాకు ఆన్సర్ చెప్పాలి. మనం ఇంతకు ముందు ఈ లక్షణాలన్నీ కూడా చూసాం, ఎక్కడ చూసామో చెప్పాలి. సో భగవంతుడు దానికి ఆన్సర్ ఈ ప్రశ్నలకి ఏం చెప్తున్నారు అంటే, పాండుకుమార, ప్రకాశము ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోని వాడు, భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడకుండా, అంటే ప్రతిచర్యలు అంటే రియాక్షన్స్, మనకు వచ్చే కష్టాలు సుఖాలు అనే వాటన్నిటికీ ఆ ఫీలింగ్స్ ద్వారా అస్థిరపడకుండా, కలవరపడకుండా, తటస్థంగా అతీంద్రియంగా ఉండేవాడు, ఆత్మలోనే స్థితుడై ఆనందాన్ని బాధని ఒకేలాగా చూసేవాడు. ఆత్మతత్వంలో ఉన్న ఆనందాన్ని చూసినప్పుడు ఈ భౌతిక ప్రపంచం ఆనందం బాధ ఏది మనకి బాధించదు. కాబట్టి వాళ్ళకి భౌతిక ప్రపంచపు ఆనందపు బాధలు అన్నీ ఒకటే. మట్టిని రాయిని బంగారాన్ని సమదృష్టితో చూసేవాడు, కావలసిన మరియు అవాంఛనీయమైన వాటికి అన్నిటి పట్ల సమంగా ఉండేవాడు, ప్రశంస అయినా నిందైనా, గౌరవం అయినా అగౌరవం అయినా సమంగా ఉండేవాడు. ఎవరైనా గౌరవించినా అగౌరవించినా, ప్రశంసించినా నిందించినా సమత్వంతో ఉండేవాడు. స్నేహితుడు శత్రువు ఇద్దరిని ఒకేలాగా చూసేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు, ప్రకృతి త్రిగుణాలను అధిగమించినవాడు. భౌతిక కార్యకలాపాలంటే ఈ మనం కోరికలు తీర్చుకోవడానికి చేసేటటువంటి పనులన్నీ కూడా త్యజించిన వాళ్ళు అని అర్థం. ఇలాంటి వాళ్ళు ప్రకృతి గుణాలను అధిగమించిన వాళ్ళు అని చెప్తారు అని చెప్పి భగవంతుడు చెప్పారు. సో ఈ లక్షణాలను మనం ఎక్కడ చూసాం? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్ లో టైప్ చేయండి చెప్పగలిగితే. రీసెంట్ గా కూడా చూసాం, మొదట్లో సెకండ్ చాప్టర్ లో చూసాము, మళ్ళీ జస్ట్ 2 రోజుల క్రితం కూడా ఈ లక్షణాలను చూసాం. ఎక్కడ ఎవరి లక్షణాలను చూసాము? ఏ చాప్టర్ లో చూసాము గుర్తుందా? అదైనా చెప్పచ్చు, లేదు అంటే ఎవరి లక్షణాలుగా చూసాం. ఈ లక్షణాలు గుర్తుకు రావాలి కదా. ఇవన్నీ చదువుతున్నప్పుడు శత్రువుని మిత్రుణ్ణి ఒకే రకంగా చూడటం, మరి లాభమైన నష్టమైన, గౌరవం అయినా అగౌరవం అయినా, ప్రశంస అయినా నిందైనా అన్ని సమత్వంతో చూసే వాళ్ళు ఎవరు? టైప్ చేయొచ్చు, లేదంటే హ్యాండ్ రైజ్ చేయండి. ఆన్సర్స్ ఇందాకటి క్వశ్చన్ కి చూద్దాం. పురుషుడంటే
అన్ని ఫలితాలను అనుభవించేవాడు పరమాత్మ. వెరీ గుడ్ శ్రీనివాసులు ప్రభుజీ. కరెక్ట్. పురుషుడు అంటే క్షేత్రం అంటే మంచి ప్లేస్ కాదు. అది క్షేత్రం అంటే శరీరం. క్షేత్రజ్ఞుడు అంటే రాజ్యాన్ని పాలించేవాడు. అది పై మీనింగ్. మామూలుగా ఇక్కడ మీనింగ్ ఏమిటి అంటే క్షేత్రం అంటే బాడీ, క్షేత్రజ్ఞుడు అంటే ఆ బాడీని పాలించేవాడు ఎవరు అంటే ఆత్మ పరమాత్మలు. శ్రీనివాసులు ప్రభుజీ జ్ఞానం అంటే భగవత్ తత్వం గురించి తెలిపేది. జ్ఞానం అంటే ఇక్కడ ఏం చెప్పారు అంటే అది కరెక్టే. ఈ క్షేత్రజ్ఞులను యొక్క జ్ఞానాన్ని తెలుసుకోవడమే జ్ఞానము అని నిన్న ఒక మాటలో చెప్పారు. ఆ తర్వాత జ్ఞానం యొక్క లక్షణాలు ఏమిటో చెప్పారు. వాటిల్లో మొట్టమొదట వినయం, విధేయత నుంచి మొదలయ్యాయి. చివరికి పరతత్వాన్ని తెలుసుకోవాలనేటటువంటి ఆలోచన ఉండటం కూడా జ్ఞానం అని. తర్వాత సుగంధలత జ్ఞేయము జ్ఞానం జ్ఞాని. ఓకే. సుగంధలత మాతాజీ ద్వంద్వాతీతుడు స్థిత ప్రజ్ఞత. ఓకే. స్థిత ప్రజ్ఞుడు వేద మాతాజీ. ఓకే. సో జ్ఞానము అంటే క్షేత్రజ్ఞుల్ని అర్థం చేసుకోగలదే జ్ఞానం. అంటే ఆ రెండింటిని విషయం తెలుసుకుంటే మనం ఈ శరీరము మరి దాని తత్వము ఇది రెండు భగవంతుడు ఇచ్చిందే, లోపల చైతన్యం ఇదంతా కూడా ఈ పైనున్న శరీరం కేవలం పంచభూతాలతో, తర్వాత పంచ ఇంద్రియాలతో, పంచ కర్మేంద్రియాలతో, మరి పంచ ఇంద్రియ గ్రాహ్య విషయాలతో, తర్వాత మనసు, బుద్ధి, అహంకారము, ఈ స్వభావం అవ్యక్త తత్వం అంటే ఈ మూడు సత్వరజ స్తమో గుణాలతో కూడిన స్వభావం, మొత్తం 24 అంశాలు ఉన్నాయని చూసాం ఈ శరీరంలో. ఇవన్నీ కూడా మనల్ని ఇలా ఈ భౌతిక తత్వంలో ముంచివేస్తున్నాయి. మరి లోపలున్న క్షేత్రజ్ఞుడు ఈ విషయాన్ని అర్థం చేసుకుని అసలు మనం ఈ లోపలున్న క్షేత్రజ్ఞుడులో అనేది తెలుసుకుంటే అదే జ్ఞానము అని. ఆ జ్ఞాన లక్షణాలు ఏమిటంటే అలాంటి జ్ఞానం ఉన్నవాడు మరి వినయ విధేయతలు అన్నిటినీ సమంగా చూడటం ఇవన్నీ కూడా ఉంటాయి అన్నది చూసాము. స్థిత ప్రజ్ఞత. తర్వాత జ్ఞేయం అంటే ఆ జ్ఞానం జ్ఞానం యొక్క గమ్యం. జ్ఞానం వస్తే ఏం జరుగుతుందంటే భగవంతుని పొందుతాం, మోక్షాన్ని పొందుతాం. అదే జ్ఞేయము అంటే అర్థం. పురుషుడు అంటే అనుభవించేవాడు, ప్రతిదీ భగవంతునికే చెందుతాయి కాబట్టి ఆయన్నే పురుషుడు అంటాము. 15వ అధ్యాయంలో ఆ విషయం ఇంకా క్లియర్గా చూస్తాము. ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి అన్నది నిన్నటి క్వశ్చన్స్ ఆన్సర్. సో ఇప్పుడు అడిగిన ప్రశ్న ఏమిటి అంటే ఈ లక్షణాలు ఎక్కడ చూసాము మనం? స్థిత ప్రజ్ఞత లక్షణాలు ఇవి. ద్వంద్వాతీతులు, స్థిత ప్రజ్ఞత, ఈ లక్షణాలన్నీ కూడా మనం ఇప్పుడు చూస్తున్నాము. నిన్న కొంత చూసాము. ఇంతకు ముందు మరి ఆత్మ సంయమ యోగంలో తెలుసుకున్నాము అని వాణిశ్రీ మాతాజీ చెప్తున్నారు. ఆత్మ సంయమ యోగంలో సమాధి స్థితి గురించి చూసాము, ఆ పరిపూర్ణత ఒక రకంగా అది కరెక్టే. ఇంకా వివరంగా ఎక్కడ చూసాము అంటే ప్రతి యోగంలో కూడా మరి లాస్ట్కి ఇదే మెంటాలిటీ వస్తుంది. ఎవరికైనా వచ్చినప్పుడే మోక్షానికి ఈ మెంటాలిటీ వస్తేనే మోక్షానికి అర్హులవుతారు. సో ప్రతి యోగంలోనూ, కర్మయోగంలోనూ ఇలా రావాలి. ఆత్మ సంయమ యోగంలో సమాధి స్థితికి వచ్చేసరికి ఇదే. మరి అక్కడ కూడా ఇంద్రియాలను మరి మనస్సును నిగ్రహించబట్టి ఫోకస్ చేసి ఆ రకంగా అక్కడ కూడా ఈ మెంటాలిటీ తెచ్చుకుంటారు. మనం మోస్ట్ రీసెంట్గా నిన్నగాక మొన్న 12వ అధ్యాయంలో భక్తి యోగంలో శుద్ధ భక్తుల లక్షణాలులో ఇవే చూసాము. సో ఆ భక్తి భావంతో వాళ్ళు ఈ రకంగానే పునీతులు, పవిత్రులు అవుతారు. అది అక్కడ భక్తి భావంతో ఇదే మెంటాలిటీ తెచ్చుకున్నారు, ఇక్కడ ఈ జ్ఞానంతో ఇదే మెంటాలిటీ తెచ్చుకున్నారు. ఇదంతా కూడా మాయని తెలుసుకోవడం, ఈ సత్వరజస్తమో గుణాలు మనల్ని ఈ మన పవిత్రతను మనకు తెలియకుండా ఆత్మ పవిత్రతను చేస్తున్నాయని అర్థం చేసుకుని మరి అన్నిట్లోనూ భగవంతుడే అన్నిటినీ సృష్టించింది. అందరూ ఆయన సృష్టియే, అంతేగాని వాళ్ళు వేరు వీళ్ళు వేరు అనేది లేదు. ఆయన అందరిలోనూ ఉన్నాడు, అందరినీ సృష్టించింది ఆయనే, అందరిలోనూ ఉన్నది ఆయనే అన్నది అర్థం చేసుకుని ఆ సమత్వంతో ఉండగలగటం. సో ఇక్కడ అది చూపిస్తున్నారు. జ్ఞానంతో
ఈ ఈ మెంటాలిటీని అలవర్చుకోండి. సో అది ఏ యోగంలో వెళ్ళినా ఆఖరికి ఈ మెంటాలిటీలోకి రావాలి. భక్తి యోగంలో శుద్ధ భక్తులు అన్నాము, భక్తి మార్గంలో ఉంటూ, ఇది జ్ఞాన యోగంలో విషయాన్ని అర్థం చేసుకుని ఈ రకమైన మెంటాలిటీకి వస్తున్నాం, స్థిత ప్రజ్ఞలు. అది ఓకే. సో వాళ్ళ లక్షణాలు ఎలా ఉంటాయి అని అడిగాడు కాబట్టి అర్జునుడు, భగవంతుడు వివరించారు. సో త్రిగుణాలను అధిగమించిన వ్యక్తి లక్షణాలు ఏమిటి అంటే సమస్థితి, తటస్థంగా ఉండటం, ఉద్వేగాలకు ఉదాసీనంగా ఉండటం, ఏది జరిగినా మరి రియాక్ట్ అవ్వకుండా ఉండగలగటం, పరిత్పన లేకుండా ఉండటం, వితౌట్ ఎనీ రియాక్షన్, అసూయ లేకుండా ఉండటం. ఇక అన్ని పరిస్థితుల్లో వాళ్ళ ప్రవర్తన ఏమిటంటే అన్ని పరిస్థితుల్లో సమత్వం. అంటే ఏమిటి? ప్రశంస అయినా, నిందైనా, గౌరవం అయినా, అవమానమైన, ఆనందమైన, దుఃఖమైన, మనకు కావాల్సింది జరిగినా, మనకు వద్దు అనుకున్నది జరిగినా సరే సమంగా ఉండగలుగుతాం. ప్రతి ఒక్కరితో ప్రతి దానితో సమంగా వ్యవహరిస్తారు. మిత్రునైనా శత్రువునైనా, అలాగే మట్టి రాయి బంగారమైనా ఏదైనా ఒకటే అనుకుంటారు. వాళ్ళు ఇంకా విచిత్రంగా వ్యవహరించరు. అంటే భగవంతుణ్ణి శరణు వేయటం, ఆధ్యాత్మిక అభ్యాసాలతో ఉండటం, అంతేగాని చెడు అలవాట్లతో అలా ఉండరు. మాంచయో అభ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో ఇక్కడ కూడా అటువంటి త్రిగుణాలను అధిగమించిన వ్యక్తి భగవంతుడి దగ్గరికి వెళ్తాడు. అంటే భగవంతుడి దగ్గరికి వెళ్ళాలి అంటే ఎలాగు అన్నది ఈ శ్లోకంలో కూడా చెప్తున్నారు. అది త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క స్థితి. అన్ని పరిస్థితుల్లోనూ నిశ్చలమైన పూర్తి భక్తియుత సేవలో మరి వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మస్థితికి వస్తాడు. అతను ఎలాంటి స్థితిలో అయినా, ఏ పరిస్థితుల్లో అయినా నిశ్చలమైన ఆ తత్వంలో నిమగ్నమై ఉంటాడు. అతను అలాంటి వాడు ఈ భౌతిక త్రిగుణాలను అధిగమించగలడు. ఎప్పుడైతే ఏ పరిస్థితులైనా ఇలా నిశ్చలంగా ఉండగలుగుతాడో, రియాక్ట్ అవ్వకుండా, అతడు ఈ భౌతిక ప్రపంచంలోని గుణాలను అధిగమించి బ్రహ్మన్ స్థితికి వస్తాడు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్య ఏకాంతికస్య చ. ఆ బ్రహ్మం అనే స్థితికి వస్తాడు అన్నారు కదా. ఇలా ఎవరైతే అన్ని పరిస్థితుల్లోనూ నిశ్చలత్వంతో ఈ ఉండగలుగుతాడో అతను బ్రహ్మం స్థితికి వస్తాడు. ఆ బ్రహ్మం ఎలా ఉంటుంది? బ్రహ్మణో హి ప్రతిష్ట అహం, ఆ బ్రహ్మంలో నేనే ప్రతిష్ఠుడనై ఉన్నాను. అమృతస్య, అది అమృతతుల్యం. అవ్యయస్య చ, నాశనం లేనిది. శాశ్వతస్య చ, మరియు శాశ్వతమైనది. ధర్మస్య, అంటే సహజ స్థితి, ఆత్మ యొక్క సహజ స్థితి. అదే ధర్మం అంటే ఏమిటి? నేచర్, స్వభావం. ఎవరి స్వభావం అదే ధర్మం. పంచదారకు తీపి ధర్మం, ఉప్పుకు ఉప్పుగా ఉండటం ధర్మం. అలాగే మనిషికి ఇది సహజ ధర్మం. ఏది? ఆ ప్యూరిటీ, ఆ దివ్యత్వమే, ఆత్మ యొక్క తత్వమే మనిషి యొక్క సహజ ధర్మం. అయితే మనం ఈ సత్వరజ స్తమో గుణాలతో ఈ ఆత్మ యొక్క దివ్యత్వాన్ని మనం కప్పివేసి ఈ ప్రలోభాలతో చూడలేకపోతున్నాం. కానీ మన సహజతత్వం ఏమిటి అంటే ఆత్మలో ఉన్న దివ్యత్వమే మన సహజతత్వం. అది అమృతతుల్యం, అవ్యయం, నాశనం లేనిది, శాశ్వతమైనది మన యొక్క సహజ ధర్మం. సుఖవంతమైనది అంటే ఎటువంటి సుఖం అంటే ఈ భౌతిక సుఖాలు కాదు. ఎటువంటి కష్టం వచ్చిన ఈ భౌతిక ప్రపంచ కష్టాలు ఏవి కూడా మనల్ని ఆ సుఖాన్నించే, ఆ ఆనందాన్నించి దూరం చేయలేవు. అదే సచ్చిత్త ఆనందంలో ఉన్న ఆ నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం, బ్రహ్మానందం అని చెప్తారు. సో అటువంటి సుఖం కాంతికస్య చ, కాంతివంతమైనది. సో అమరము, అనశ్వరము, నాశనం లేని శాశ్వతమైన పరమానందానికి, దివ్యానందానికి సహజ స్థితి అయిన ఆ బ్రహ్మానికి నేనే ఆధారం. ఆ బ్రహ్మంలో ఉన్నది నేనే ప్రతిష్ఠుడనై ఉన్నాను. కాబట్టి మనందరం కూడా సరి అయిన చాయిసెస్ చేసుకుని ఈ శరీరంలో ఉండగానే మరి నెక్స్ట్ జీవితానికి రెడీ అవ్వాలి అంటున్నారు. మనం కొంతమంది ఈ కష్టాలు వస్తే అబ్బాయి ఈ శరీరం అంతమైతే ఈ బాధలన్నీ పోతాయి అనుకుంటూ ఉంటారు. కానీ వైకుంఠధామం చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. గుణాలు, ఈ ప్రకృతిలో ఉన్న 3 గుణాలు మనల్ని కట్టివేస్తాయి. భగవంతుడు మనకు విముక్తినిచ్చేది
భగవంతుడి యొక్క ధామం అని చెప్తూ, అంటే ఈ గుణాలకు అతీతంగా వెళ్ళగలగటం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్న విషయం ఏమిటి అంటే, సదా భక్తిలో ఈ మార్గంలో నిమగ్నమై ఉండడం ద్వారా మనం ఈ భౌతిక గుణాల సంగత్వం నుంచి, అటాచ్మెంట్ నుంచి సులభంగా బయటపడగలం. ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండటం వల్ల ఉన్నత లక్షణాలను పొందగలం. సో ఈ అండర్స్టాండింగ్తో మనం ఉన్నప్పుడు ఈ గుణాలను అతిక్రమించగలం, అతిక్రమించి శుద్ధ గుణంలోకి వెళ్ళగలం. అప్పుడు భగవత్ సాంగత్యంలో ఉండటం వల్ల ఉన్నత లక్షణాలు ఆటోమేటిక్గా వచ్చి మనం తద్వారా ఆ పవిత్రతకు అర్హులం అవుతాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతటితో మరి మనం ఈ 14వ అధ్యాయాన్ని ఫినిష్ చేసాము. రేపు 15th చాప్టర్ చూస్తాం.